나마스테. 편안한 자세로 앉아서 눈을 감고 척추를 고추 세우고 항문을 땅에 잘 놓고 색, 수, 상, 행, 식에 대하여 관하며 지켜보며 숨쉬기, 즉 위파사나 명상을 해봅니다. 색, 몸, 수, 몸이 느끼는 감각, 색수, 상, 그것이 일으키는 생각, 그 생각으로 인하여 떠오르는 마음, 그리고 그것을 분별하는 분별지, 색수, 상, 행, 식. 그것의 요소들을 그저 한 걸음 뒤로 나와 바라보며 주시하며 알아차리며 우선 바라봐야 돼요. 계속 바라봅니다. 내가 어떤 상태인지, 나는 지웁니다. 어떤 상태인지의 그 상태에 대한 알을 가집니다. 띄워놓고 바라봅니다. 그러기 위하여 우리가 아사나 수련을 많이 해요. 아사나 요법에서도 저는 하타 수련을 하고 있죠. 아사나는 정말 드넓습니다. 설거지 하시죠. 운전하시죠. 정말로 일하시죠. 우리가 몸을 움직이는 의식적으로, 반복적으로, 점진적으로, 체계적으로 이끌어가며 움직이는 행위에 대한 연습들을 전부 다 아사나 수련, 방편이다라고 할 수 있겠어요. 그런 수련들을 통해서 이런 색을 우선 띄워놓는 거죠. 수련을 하면 몸을 띄워놓고 바라보기를 시작하고 이 몸이 느끼는 살의 느낌, 안팎의 웅어리의 느낌을 바라보게 되고, 치유가 필요하다면 치유를 마음껏 하게 되고, 분노가 필요하다면 분노를 엄청나게 하면 되고, 그 나중에는 바라보면 돼요. 뭐든지 하면서 지켜보면 됩니다. 지켜보세요. 다만 저의 말이 아닙니다. 저의 안내자들이 여러분들이시잖아요. 수많은 안내자들이 존재하시잖아요. 그 친구들이 늘 말씀해주고 있어요. 지켜보시오, 바라보시오, 지켜보시오. 시작하겠습니다. 파리브리타 자누시를 쌌으나
니따다아사나, 우시트라아사나, 라구바즈라아사나, 카포타 에이, 카포타아사나, 다시 니따다아사나, 바즈라아사나.
바지라아사나, 아르다 시르스아사나, 시르스 1단계, 2단계, 3단계, 시르스아사나, 파드마 시르스아사나, 파드마 핀다아사나, 파드마 시르스아사나, 시르스아사나, 반대 파드마 시르스, 후굴각 15도에서 30도 마시고 내쉬면 우디아나 반다, 비아나 반다, 하스타 반다, 하스타 머리, 하스타와 묵타를 연결 한번 해볼까요? 반다스, 아나하타 반다, 우르드바 반다를 이용한 파드마 핀다아사나, 다시 시르스아사나, 시르스 파다아사나, 두위파다 시르스아사나, 아르다 빗바리타 단다아사나, 안타라 하스타의 비법을 써 우르드바 다누라아사나, 트리앙 무쿠타나 디 타다아사나. 조심스럽게 무릎을 접어 그대의 허리를 가히 보호하시길 바랍니다. 무릎을 살짝 접고 상체를 살짝 앞으로 숙인 뒤 마시고 내쉬면서 아주 천천히 무릎 접은 우타나아사나. 그대의 머리가 아닌 그대의 허리가 숨을 충분히 쉬어줬을 때 천천히 우타나 A, 우타나 B, 바지라아사나, 그리고 수카아사나로 앉았습니다. 조금씩 전구를 하며 수련을 마무리할 수 있는 그런 길을 시도해 보겠습니다. 에카파다 시르스아사나, 비란차의 계열을 씁니다. 주시합니다. 사마디. 비틀기 변형을 씁니다. 까라난다아사나, 스칸다아사나, 사랑사나, 편안하게 사랑사나, 카마사나, 반대로 접근해도 참 좋거든요. 알다 빠드마 빠스치모타나아사나, 반대. 이렇게 평평하면 좋은데 엉덩이 뒤쪽은 조금 더 무너져 있고 발은 조금 더 높은 위치에 있어요. 그럴수록 우리의 여러 가지의 상황들이요, 살면서 사는 많은 바람들이요, 내가 주시하는 대로 되는 법이니까요. 가장 쉽게 표현해서는 내가 말하는 대로, 내가 생각하는 대로 되는 법이니까요. 생각을 조정하기가 어렵다면 말하는 것부터 정말 내가 원하는 것만 입 밖으로 꺼내보는 거죠. 그러려면 이 하단에 힘이 좋으면 정말 좋아요. 이런 아사나들이 이런 걸 알려주고, 이런 아사나 사실 왜 합니까? 저는 힘들어서 요가를 만났어요. 고통스러워서. 죽고 싶은데 죽을 용기는 나지 않아서.
살아야겠으니 무엇라도 붙잡고 살아야 되지 않겠는가. 꿈속에서 말이죠. 꿈 얘기입니다. 꿈 얘기. 그렇기 때문에 내가 어디에 있고 어떤 바람이 몰아치던, 내가 빛이 얼마가 있던, 누구한테 배신을 당했던, 나 자신에게 배신을 당했던, 나 자신을 배신한 사람은 누구이고 배신당했다고 느끼는 그 자는 누구인가. 지금 이 순간 반달을 잡고 스칸다부터 에카파다시르스, 자, 누위로 갑니다. 누위파다시르스, 누위파다시르스, 천천히 티티바, 부자피다, 파다 하스타, 괜찮다면 이곳에서 깊은 전구를 해줍니다. 우타나 A, 가볍게 우카타, 타다아사나 프라야마, 단다아사나, 파스지모타나아사나, 이내 요법을 쓰겠습니다. 어떤 자세라도 좋아요. 누워서 사바아사나, 파만묵다아사나, 요가 니드라아사나, 다시 한번 파만묵다아사나, 숫다 단다아사나, 할라아사나, 할스타 할라아사나, 까르다 피다아사나, 다시 하스타 할라아사나, 할라아사나, 살람바 사르방가아사나, 할라아사나, 한 번 더 까르나 피다아사나, 인 하스타, 할라아사나, 숫다 단다아사나, 사바아사나로 오늘 수련을 마무리하겠습니다. 나마스테.
이제 완전한 이완의 세계 사바아사나를 충분히 오늘은 좀 여유 있게 같이 해보도록 할게요. 겨드랑이의 공간이 떠서 겨드랑이 살이 붙지 않게 해주시고 여유 있게 벌려도 돼요. 너무 많이 벌려도 불편하세요. 그리고 손등을 땅으로, 손바닥을 하늘로 손과 손톱 느낌의 긴장을 다 풉니다. 다리도 충분히 벌려주시되 너무 벌려있으면 좀 되려 긴장해요. 그래서 한 30cm에서 50cm 사이 정도 발끝이 꼭 바깥으로 나가게 해주시며 발꿈치는 서로가 조금 가까이에 있게 해둡니다. 항문과 괄약근, 불수의적 근육에도 다 긴장을 풀어버리시고 모든 얼굴에 긴장을 풀고 그냥 사바아사나. 사바아사나 15분 후 이다 사바아사나 또는 핑갈라 사바아사나. 그렇게 하고 편하게 앉아서 몇 분 눈 동자에 긴장을 풀고 오십니다. 그리고 가볍게 옴 챈팅으로 수련을 마치도록 하겠습니다. 오늘은 여기까지 오늘 수련을 마칩니다. 나마스테. 생각보다 뭐 그냥 그렇게 되지 않네요. 마지막이라고 하니까 조금 더 메시지를 줘야 하나 싶은데 사실 우리 그거 되게 많이 했고 원래 한참 잘 놀다가 집에 갈 때 조용히 가면 되는 거 아닙니까? 그랬던 것 같고 좋은 시간을 같이 보내서 되게 좋아요. 제 삶의 바람이 되게 휘몰아칠 때 이 작업을 시작했고 이 작업이 되게 중심 그 근처에서 이렇게 바운더리를 쳐줘서 요가 민서 또한 되게 성장할 수 있는 시간이었어요. 감사합니다. 저희가 진짜 도반들이 얼마나 좋습니까? 어떠셨어요? 이게 단순한 촬영이 아니라 촬영하는 그 과정 자체가 수련이다 보니까
그 많은 그 요가 수련자들과 함께하는 수련만큼이나 이 어떤 카메라 앞에서 또 이 지켜보는 사람이 함께하는 이런 가운데서의 수련이 또 다른 어떤 의식의 각성을 또 아사나의 어떤 부분적 몸에 어떤 미치는 그런 프라나 에너지를 또는 다른 차원에서 이끌어주는 것 같아서 함께해서 감사했습니다. 감사하죠. 감사합니다. 안녕. 텔레토비. 안녕. 이제 우리가 가야 되나 봐, 이렇게.